หนทางแห่งความบริสุทธิ์หลุดพ้น มรรคมีองค์แปด มรรคก็แปลว่าหนทาง มรรคก็เลย ถ้าเฮาทำความเข้าใจ ทำความเข้าใจกับคำว่า ทางให้ถึงความบริสุทธิ์ทั้งแปดอย่าง การปฏิบัติก็เป็นของบ่ยากดอกนะ บ่มีไผที่บ่เคยทำผิดมาก่อน ทำผิดมาก่อนเบิด ตลอดกาลยาวนานเบิด บ่มีไผสิว่ามีศีลบริสุทธิ์มาก่อนดอก ทุกคนบ่บริสุทธิ์มาก่อนทั้งเบิดนั่นแหละ นั่นแหละ จั่งว่า โดยทางอันหลักสูตรหนังสือที่เขาเจ้าเขียนไว้ ศีล สมาธิ ปัญญา แต่ว่าในทางกลับกัน คือทางปฏิบัติจริงๆ มันแล้วนั่นน่ะ มันต้องเป็นปัญญา ศีลจึงมาเป็นสมาธิได้เลย โดยทางกลับกันแล้วมันจะเป็นแบบนี้ นี่คือความจริงของมัน บริสุทธิ์มาเลยจั่งปฏิบัติ มันบ่ได้ปฏิบัติยากถ้าบริสุทธิ์มาแล้วโดยศีล เพราะศีลสิเป็นเครื่องรองรับของคำว่าอริยะอยู่แล้ว ทำความเข้าใจให้ดีๆ คนที่บ่เคยทำผิดบ่มีมาจักคนดอก แต่เฮาทำความเห็นให้ตรงนะ บัดนี้ สุตตมยปัญญานี่ ถ้าเฮาบ่ได้ยินได้ฟังธรรมของพระพุทธเจ้า พระตถาคตเจ้า เฮาสิบ่เข้าใจ เฮาสิบ่มีทาง บ่เห็นทางเลยเด้ ในการที่สิออกจากการเกิดนี่ พ้นออกจากวัฏสงสาร พ้นออกจากการเกิด พ้นออกจากวงเวียนแห่งความคิด วัฏฏะจิตนี่ วัฏฏะแปลว่าหมุน แปลว่าวน แปลว่าวงกลม จิตคือความคิด ความคิดที่วนไปวนมา บ่ฮู้จักว่าสิออกทางใด จั่งว่า สุตตมยปัญญานี่ การได้ยินได้ฟังเป็นเหตุแห่งการคิด การคิดเป็นเหตุแห่งการพิจารณาเปรียบเทียบหาความจริง การคิดเป็นเหตุให้เกิดความเห็นตรงถูกต้องตามความเป็นจริง เมื่อความเห็นตรงถูกต้องตามความจริงแล้วก็เป็นเหตุให้เกิดภาวนามยปัญญา เห็นความรู้สึกที่จิตใจของเฮาผ่านไปผ่านมานั่นแหละ ความรู้สึกต่างๆ แหละ ทั้งเบิดนี่รวบรวมลงปงที่ว่า เพื่อความบริสุทธิ์หลุดพ้นออกจากวงเวียนแห่งวัฏจักร วัฏจิต วัฏวนแห่งความคิด แห่งความเวียนว่ายตายเกิด แห่งความอยากได้ อยากดี อยากมี อยากเป็นนั่นเอง จึงว่าคำว่าสัมมาทิฏฐิ มีความเห็นตามความเป็นจริงเลย เห็นถูกต้องตามความเป็นจริงโดยธรรมชาติ เห็นถูกต้องตามความจริงโดยธรรมชาติ นี่เป็นด้านปัญญา ด้านความรอบรู้นะ คำว่าปัญญาคือความรู้นั่นแหละ ความรอบรู้ แต่ขอให้รู้ตามความเป็นจริงเถอะ สัมมาทิฏฐินี่ ความเห็นถูกต้องตามความเป็นจริง ตามธรรมชาติที่มันเป็น สัมมาสังกัปโป ความคิดหรือดำรินั่นเองบัดนี้ ความเห็นนี่คือเห็นยาวๆ เด้ เห็นจนสุด เห็นจนสุดชีวิตพุ้นล่ะ แต่กัปโป สัมมาสังกัปโปเนี่ยก็ความดำริ ดำริคือความคิดขึ้น ความคิดขึ้นในขณะที่ตา หู จมูก ลิ้น กายกระทบ รูป รส กลิ่น เสียง สัมผัส เนี่ย แต่ว่าบัดนี้เฮาสิเกิดก่อความคิดในความเป็นจริงได้ขนาดใด จึงบอกว่าความคิดในขณะที่เกิดขึ้นในปัจจุบัน เฮาเห็นนั่นเห็นนี่ เรื่องนั่นเรื่องนี้ ได้ยินได้ฟังเรื่องนั่นเรื่องนี้ ก็เกิดความคิดนั่นเอง แต่ในความคิดทั้งหมดก็คิดให้มันไปตามความจริงคือเก่าเลย นั่นแหละ สัมมาวาจา จึงเป็นข้อต่อไปว่า ถ้าไม่เห็นตามความจริงแล้ว มันก็เว้าไปตามจริง เว้าเฉพาะสิ่งที่บ่เป็นไปโดยการเบียดเบียนทำร้ายนั่นเอง สัมมาวาจา สัมมากัมมันโต การกระทำก็เป็นกระทำตามความเป็นจริง โดยชอบธรรมนั่นแหละ สัมมาอาชีโวก็เป็นเรื่องของการประกอบอาชีพ อาชีพใดก็ซ่าง ที่บ่เป็นเรื่องขัดขวางแห่งความบริสุทธิ์หลุดพ้นนะ ที่บ่เกาะเกี่ยวกังวลในเรื่องของจิต เรื่องของใจ เรื่องของความคิดมาก เฮ็ดอันใดก็ซ่างนะ บ่เป็นไปด้วยความเบียดเบียนทำลายผู้ใดเสียชีวิตทรัพย์สินพร้อม สัมมาอาชีโว สัมมากัมมันโต บัดนี้ ทั้งกัมมันโต ทั้งอาชีโว แล้วก็มารวมลงตรงนี้เลย สัมมาสติ เมื่อระลึกนึกถึงความรอบคอบ นึกถึงความเป็นจริง ความเป็นไปได้และความเป็นไปได้ เป็นไปได้และเป็นไปบ่ได้ แล้วก็ต้องให้เป็นไปตามความจริงพร้อม สัมมาสติ ระลึกละเอียดรอบคอบแล้ว เมื่อระลึกละเอียดรอบคอบแล้ว บ่ว่าสิเป็นเรื่องการกระทบกระทั่ง ถ้าเฮานำมาเข้ามาคิด ก็เกิดความเร่าร้อนกังวลและหวั่นไหว เกิดอารมณ์ความรู้สึกที่พอใจมั่งบ่พอใจมั่งนะ เมื่อเฮาระลึกนึกถึงตามความเป็นจริงได้แล้ว ระลึกถึงเหตุเกิดแห่งทุกข์นะ เหตุเกิดแห่งทุกข์ ทุกข์ เหตุเกิดแห่งทุกข์ หนทางดับทุกข์ และทุกข์ที่ดับไป แล้วเฮาสิเข้าใจนะว่า จิตตั้งมั่นไม่หวั่นไหวในความสงบ ก็คือบ่หวั่นไหว ก็คือบ่นึกไปให้มันเกิดอารมณ์ความรู้สึกที่เกิดความพอใจได้และบ่พอใจได้ มันก็รวมลงมาตรงที่สัมมาสมาธินั่นเอง จิตตั้งมั่น คำว่าสมาธิ ปัญญาในสมาธิหรือความรอบรู้ในองค์แห่งสมาธิก็มีมาในกันนั่นแหละนะ จิตตั้งมั่นบ่หวั่นไหวเลย จิตที่ถูกโลกธรรมกระทบแล้วไม่หวั่นไหวนะ เป็นมงคลอันสูงสุด จิตตั้งมั่นบ่หวั่นไหว คือเรื่องอิหยังเกิดขึ้นก็ช่างเถอะ ปล่อยไป ปล่อยไป คือบ่นำมาคิดมากนั่นเอง คิดมากก็คือคิดอยากได้ดังใจนั่นแหละ อยากให้มันเป็นไปดังที่ตัวเองคิดนั่นแหละ คิดมากก็เลย จึงว่าจิตตั้งมั่นไม่หวั่นไหว ถ้ามันบ่หวั่นไหวแล้ว มันก็เกิดในความสงบอันเป็นอุเบกขาเนี่ย แม้ว่าสิ่งใดสิ่งหนึ่งสิเข้ามากระทบกระทั่งก็ช่าง จิตมันสิปล่อยวาง มันบ่นำเข้ามาคิดนั่นแหละ ปล่อยวางก็ดี มันก็เลยเป็นอุเบกขาเอง ทั้งๆที่มีเรื่องกระทบกระทั่ง การเห็นอันนี้ สิเอิ้นว่าปัญญาก็ว่า รอบรู้แล้ว รู้รอบแล้ว วางแล้วก็ว่า บัดนี้มาสรุปลงตรงที่ว่า อันใดก็ช่าง ที่มันมาประสบพบเหตุเกิดขึ้นกับเฮาเอง แล้วเฮาบ่มีอารมณ์ความรู้สึก พอใจก็ไม่มี ไม่พอใจก็ไม่มี นี่ มาวัดเอากันหม่องนี้เด้ หม่องภพสิดับได้ เมื่ออารมณ์ความรู้สึกพอใจและบ่พอใจเกิดขึ้นบ่ได้ ภพมันก็ดับตั๊ว เพราะอารมณ์ความรู้สึกนั่นแหละคือภพ ตาเฮาเห็นปุ๊บ คิดนึกปั๊บ เกิดความพอใจ หนึ่งภพเกิด เห็นปั๊บ นึกปั๊บ เกิดความไม่พอใจ ภพเกิด เนี่ย ถ้าเห็นบุคคลสัตว์สิ่งของ บ่มีความคิดนึกอิหยัง ก็เห็นธรรมดาว่าเขาไปนั่นไปนี่ เฮ็ดนั่นเฮ็ดนี่ แต่ว่าเฮาบ่นำดึงเข้ามาคิดคือกัน แต่ว่าบ่มีความรู้สึกในความพอใจแล้วบ่พอใจ เนี่ย ภพดับ เกิดบ่ได้ เนี่ย แต่เฮาทำความเข้าใจตัวนี้แหละ การปฏิบัติจึงบ่ได้ยากอิหยังเลยนะ บ่ได้ยากหยังเลย ว่าสัมมาสติ บัดนี้ เน้นลงมาสัมมาสติอีกอันหนึ่งนะ ว่าสัมมาสติ สติคือความระลึก ก็บอกแล้วในความระลึก ระลึกถึงความผิดความถูก ระลึกถึงทุกอย่างนั่นแหละ โดยทุกข์ โดยสมุทัย นิโรธ ระลึกไปแล้ว บัดนี้ให้เฮาเอาสติมาตั้งไว้ไส บัดนี้ให้มันมีจุดยืนจุดอยู่ได้บัดนี้ เป็นวิหารธรรมได้บัดนี้ เป็นเครื่องอยู่ของจิตใจของเฮาเอง เป็นเครื่องอยู่ ก็เลยให้เอามา สตินี่ให้เอามาตั้งไว้ในกาย กายก็คือลมหายใจนั่นแหละ นี่แหละ เพิ่นจึงว่าเพิ่นเน้นมากที่สุดก็คือการอยู่กับลมหายใจ เป็นตถาคตวิหารมั่ง เป็นอริยวิหารมั่ง เป็นพรหมวิหารมั่ง รวมอยู่ในนี่ ลมหายใจ ถ้าเฮามีสติตัวนี้มารวมอยู่ในลมหายใจเฮาแล้ว กายเวทนาจิตธรรมรวมอยู่ในสิ่งเดียวกัน แต่ว่าธรรมคือมันสิทุกสิ่งทั้งหลายทั้งปวงที่กระทบกระทั่งเกิดขึ้นตามความเป็นจริงนั่นแหละ แต่ว่าเฮาบ่หวั่นไหว เพราะว่าเฮามั่นคงในลมหายใจนั่นแหละ ให้ทุกคนเกิดหยังขึ้นกะช่าง ที่บอกว่าตั้งอยู่ในลมหายใจโลดเด้อ บ่ต้องไปคิด บ่ต้องไปนึกไปปรุงไปแต่งให้มันเป็นแบบนั้นเป็นแบบนี้หรอก อันคำว่าให้มันเป็นแบบนั้นแบบนี้ อันนั้นแหละอารมณ์ นั่นแหละ ตัวอารมณ์ล่ะ ถ้ามันบ่ได้ ถ้ามันได้ก็ดีใจนะ นั่นแหละตัวอารมณ์ อันนั้นตัวภพ ทิฏฐุปาทาน สีลัพพตุปาทาน อัตตวัตถุปาทาน กามุปาทาน คือความรู้สึกในความพอใจและไม่พอใจนั่นเอง ว่าผมบ่ค่อยเว้าภาษาบาลีปานใด มันเข้าใจยาก หลายๆคนบ่ค่อยได้เรียนดอก เข้าใจยากครับ เฮาเลยเว้าง่ายๆแบบนี้ แต่ก็เว้าอยู่นิดหน่อยนะ รักษาพุทธวจนะไว้ คำสอนที่มันเป็นภาคภาษาบาลีไว้คือกัน แล้วก็ถ้าพวกเฮาเข้าใจคำว่า บ่มีผู้ใดบริสุทธิ์มาแต่เริ่มต้นเดิมทีดอก หลักสูตรมันเขียนมาแนวนั้น ว่าศีลสมาธิปัญญา ถ้าคำว่าศีลบริสุทธิ์แล้วคือจิตใจของคนเนี่ยจะต้อง ไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ด้วยกายและด้วยวาจาเลย นี่จิตมันเริ่มต้นได้แล้ว มันก็บริสุทธิ์ ก็บ่ต้องปฏิบัติหยังอีก คนเฮาโลภเด้ อยากได้เด้ จั่งไปลักไปปล้นไปจี้ไปฆ่านะ แม่นบ่ล่ะ แต่ก่อนก็เพราะว่าความโลภนั่นแหละ เฮาจึงมีการลัก การปล้น การจี้ การฆ่า การกระทำผิดต่างๆ นานาสารพัด การกระทำมาแล้วมันก็มาฝังไว้ในใจ เมื่อไประลึกนึกถึงมัน เคยตี เคยด่า เคยฆ่า เคยลักของเขา ในคนผู้นั้น สมมุติว่าไปลักของเขามาแล้ว ไปเห็นหน้าเขามา มันมีอยู่เด้สำนึกผิด บ่ต้องไปลักอิหยังหลายมากมายดอก ลักบักหุ่ง ลักบักม่วงจั่งซี้ แค่นี้แต่เห็นหน้าเขานั่น เจ้าของเขาเองนั่นแหละ สำนึกมันมีอยู่ทุกคนนั่นแหละ ว่าเจ้าของ โอ้ ตะกี้กูลักบักหุ่งมึงเนาะ กูลักอ้อยมึงเนาะ กูลักบักม่วงมึงเนาะ กูลักอันนั้นอันนี้มึงเนาะ นี่มันมีสำนึกทุกคนเด้ นะ จึงบอกว่าทุกคนมันเคยทำผิดมาทุกๆ คนนั่นแหละ นะ แต่ว่าสิ่งที่เคยกระทำมาแล้ว มันบ่อาจสามารถกลับไปแก้ไขมันได้ เพิ่นจึงบอกว่าสิ่งที่ล่วงมาแล้วไม่ควรคำนึง ไม่ควรระลึก ไม่ควรคิดถึงดอก ปล่อยมันไปซะ มันแก้บ่ได้แล้ว เป็นการตัดกังวลออกนะ เพิ่นจึงให้พวกเฮานั้นอยู่ในปัจจุบัน การนึกถึงอดีตก็คือการนึกถึงอนาคต อดีตกับอนาคตคือสิ่งเดียวกัน ถ้าเฮาคิดถึงแล้ว เฮาสิวางแผนไปหาอนาคตโลดดอก เป็นจั่งซั้น บอกว่าเพิ่นจึงให้พวกเฮานั้นอยู่ในปัจจุบัน เอาหยังเป็นปัจจุบัน เอาลมหายใจเป็นปัจจุบัน เนี่ย สตินึกเข้ามาถึงลมโลด อยู่กับลมหายใจได้ มันก็เป็นปัจจุบันแล้ว อยู่กับความรู้สึกในกายแห่งตน คืออาการปีติที่มันเกิด มันก็เป็นปัจจุบันคือกัน จิตในจิตก็หมายความว่าสตินั่นแหละ ควบคุมความคิดบ่ให้มันไปทางอื่น ให้มันมาอยู่กับลมมั่ง ให้มันมาอยู่ในความรู้สึกตัวในการทำการทำงาน โดยคนทำงานนี่ก็คืออยู่ต่อหน้างาน โดยบ่เอาความคิดไปคิดถึงอดีตนั่นเอง ซึ่งเอิ้นว่าปัจจุบัน เปรียบเทียบง่ายๆ คือเฮาขับรถ เฮาขับรถนี่ เฮาก็เบิ่งทาง เบิ่งทาง เบิ่งกระจกซ้าย กระจกขวา กระจกมองหลัง ความคิดของเฮาบ่ไปนึกถึงทางที่เฮาสิไป หมายถึง คือว่าเฮาสิไปกรุงเทพฯ เนี่ย บ่แม่นว่าไปคิดนึกตึกตองแต่เฉพาะเรื่องกรุงเทพฯ ไปถึงจุดนั้นเฮ็ดจั่งซั้น ไปถึงจุดนี้เป็นจั่งซี้ แบบนั้นแบบนี้เด้ เพีย มันอยู่กับถนนพี้ เลยเอิ้นว่าปัจจุบัน นี่แหละ สติอยู่กับปัจจุบัน นั่นแหละ เป็นจั่งซั้น มันก็เป็นกาย เวทนา จิต ธรรม ธรรมก็คือสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบกระทั่งเฮา หรือเฮาไปเห็น หรือหยังก็แล้วแต่ที่มันมาอุบัติเกิดขึ้นกับเฮาเอง เฮาบ่คิดบ่นึกไปในทางให้มันเกิดความพอใจหรือบ่พอใจ คือบ่ต้องแสดงความเห็น แต่ว่าเห็นอยู่นั่นเอง บ่ต้องไปแสดงความเห็น ไปยืนยันว่าผิดว่าถูก ไปยืนยันว่าควรจะแบบนั้นแบบนี้ ไปหยัง ไปตัดสินหยังเลยนะ นั่นแหละ แต่เห็นอยู่ รู้อยู่ ปัญญาในสมาธิมันก็เกิดนำกันนะ ปัญญาเป็นสื่อของมัน ก็คือความรู้อยู่ เห็นอยู่ รู้จักอยู่ นั่นแหละ ปัญญาในสมาธิ จิตตั้งมั่นในความสงบก็เกิดขึ้น อันเป็นอุเบกขา จั่งว่าถ้าพวกเฮาทำความเข้าใจคำว่ามรรคมีองค์แปด พุทธเจ้าเทศนาเอง หนทางนี้ หนทางแห่งความดับทุกข์นั่นคือมรรคมีองค์แปดนี่นะ แต่ว่าให้ศีลบริสุทธิ์เลย มันบริสุทธิ์เลยแล้ว มันบ่ได้มีปัญหาอีกเด้ แต่ศีลบริสุทธิ์เลยเป็นเครื่องยืนยันเลยเรื่องอริยะไปเลยเด้ แปลว่าผู้ไม่ทำร้าย ผู้ไม่เบียดเบียนเราเด้นะ อริยะแปลผู้ไม่ทำร้ายเบียดเบียนแล้ว บาดนี้เฮาเคยทำผิดมาก่อน เคยทำผิดมาก่อน เฮ็ดหยังมาก็ซ่าง ค่อยรีบกลับเข้ามาในสู่ปัจจุบัน ปัจจุบันคือลมหายใจเฮานี่แหละ สติก็คือลมหายใจเฮาอีก นี่แหละจั่งว่าเฮาเน้นมาเป็นจุดเป็นจุดโลด เน้นมา มันอยู่ในจุดนี้ จั่งว่ามรรคมีองค์แปด ทำความเข้าใจ หนทางแห่งความบริสุทธิ์ วิสุทธิมรรค หนทางแห่งความบริสุทธิ์แปดอย่าง แปดทางนี่ ถ้าเฮาเห็น มีความเห็นตามความเป็นจริง บ่ผิดเพี้ยนจากความจริงเลย บ่ได้เห็นอย่างอื่น เห็นไปตามนั้น เห็นไปตามจริงนั้น คือเห็นว่าสิ่งทั้งหลายทั้งปวง เกิดเท่าไหร่ตายเท่านั้น เกิดเท่าไหร่ดับเท่านั้น บ่มีสิ่งใดจีรังยั่งยืน มันก็เห็นตามความจริง บ่ควรเข้าไปยึดมั่นถือมั่น บ่ควรสินำเข้ามาใส่อารมณ์จั่งซี้ นี่ก็เอิ้นว่าเห็นตามความเป็นจริง และสัมมาสังกัปโปแปลว่าดำริ ดำริก็คือคิดนั่นแหละ คิดในปัจจุบันบาดเฮาเห็นผู้นั้นผู้นี้ย่างมา เห็นรถไปรถมา เห็นคนเห็นหมูเห็นหมา รู้จักเรื่องราวนั้นนั่นนี่นี่เนี่ย เฮาก็คิดไปตามความจริงมันนั่นแหละ นั่นแหละ บอกว่าที่จริงมันบ่ได้ยากดอก บัดนี้วิธีประคองจิตให้มันอยู่ได้ ก็แค่ว่าระลึกถึงกายเวทนาจิตแห่งตนนี่แหละ ระลึกถึงกายก็เลยเอาส่วนแห่งลมหายใจเป็นกายในกายอันหนึ่ง ระลึกถึงเวทนาก็ให้หมายเอา ถ้าคนทรงฌานเป็นแล้ว เจริญฌาน เจริญสติปัฏฐานสี่เป็นแล้ว โดยอาศัยลมหายใจ ก็เอาความรู้สึกอันเกิดจากอาการปีตินั่นแหละ มาเป็นเครื่องอยู่ ซึ่งเฮาใส่กรรมฐานอันหนึ่ง หมายถึงว่าฐานที่ตั้งแห่งการกระทำเป็นจุด เป็นจุดหนึ่งให้ตั้งอยู่ ให้อยู่กับความรู้สึกเดียวนะ คืออาการปีติที่เฮาเอาไว้กลางหน้าผาก นิ่มๆ นวลๆ นั่นแหละ จิตมันก็อยู่หั่นแหละ มันบ่ไปไสดอก มันบ่ไปสร้างแนวอื่นอีกดอก ธรรมแปลว่าสิ่งทั้งหลายทั้งปวงที่เข้ามากระทบเฮาเองนั่นแหละ รูป รส กลิ่น เสียง สัมผัส กระทบกระทั่ง แต่เฮาบ่คิดบ่นึก อารมณ์ความรู้สึกเกิดบ่ได้ พบดับ เนี่ย อยู่แค่นี้ ฉะนั้นการปฏิบัติบ่แม่นว่าเฮาสิมานั่งอยู่ในท่าเดียว บ่แม่นการเคร่งเครียดหรือการท่าสมาธิ ไม่ใช่การเดินจงกรมอย่างเคร่งครัด ทั้งเบิดรวมแล้วก็คือเอาเฮ็ดจั่งใดก็ได้ที่นึกถึงลมหายใจได้ ย่างอยู่ก็ได้ แล่นอยู่ก็ได้ บางคนอาจสิว่าแล่นอยู่มันเฮ็ดได้จั่งใดนะ ฝึกไปซะก่อนเดี๋ยวสิรู้เองดอก ผู้เขาเฮ็ดได้ก็ได้ แล่นบักหันเลยก็ได้ นี่เขาทดสอบทดลองโดยตัวเขาเองนะ จั่งว่ามันมารวมยอด ศีล สมาธิ ปัญญา นี่เป็นหลักสูตร เป็นหลักการสูตร แต่ว่าประสบการณ์จริง ความปฏิบัติจริงๆ ปัญญาจึงมาเป็นศีลได้ ถ้าบ่มีความเห็นตามความเป็นจริงได้ เห็นถูกต้องตามความจริงได้ ก็สิบ่เข้าใจวิธีการรักษาศีล ถ้ารักษาศีลได้แล้ว สมาธิมันก็เกิดของมันเองดอกนะ มันก็เป็นจั่งซั้นก็เนี่ย มันก็ที่จริงมันแล้ว มันรวมอยู่ในมรรคมีองค์แปดนั่นแหละ สัมมาทิฏฐิกับสัมมาสังกัปโปนี่เป็นตัวปัญญา เป็นตัวความรอบรู้ เป็นตัวรู้ เป็นตัวความรอบรู้ในกองสังขาร เป็นความรู้ความเห็นทั้งเบิดนั่นแหละ ตามความเป็นจริง แล้วสี่อย่างบัดนี้ สัมมาวาจา สัมมาวาจา สัมมากัมมันโต อาชีโว และสัมมาวายโม เป็นการกระทำทั้งวาจาและกาย นี่เป็นความเพียรทั้งกายและวาจา นี่ บัดนี้มันก็หมุนกลับมาทางใจอีกบัดนี้ ก็คือสัมมาสติและสัมมาสมาธิสองอย่าง นี่ จิตตั้งมั่นในความสงบอันเป็นอุเบกขาเด้อ บ่หวั่นไหวกับสิ่งใด เพราะว่ามันรอบรู้ตามความเป็นจริงแล้ว เห็นไหม จริงหยังล่ะ จริงทุกอย่างเกิดดับ แค่เห็นความเกิดดับไปแล้ว จิตเลยตั้งมั่น ปัญญาในสมาธิก็อยู่ในกันเองนั่นแหละ นั่นแหละ ความปฏิบัติจึงบ่ยาก กินข้าวอยู่มันก็เฮ็ดได้ อยู่ในบ้านก็เฮ็ดได้ ขอให้ทุกคนฝึกเอาเถอะ ฝึกเป็นผู้มีจิตหนึ่งที่เพ่งอยู่ในอารมณ์ที่เป็นหนึ่งนั่นเอง ที่เฮาใส่การว่าทรงฌานโดยการจับจุดอุณาโลม คำว่าอุณาโลมก็เป็นศัพท์ที่เฮาตั้งขึ้นมาเอาเองซื่อดอก แต่ว่าในภาษาบาลีก็มีคือเก่า จุดกลางระหว่างคิ้วคืออุณาโลม หรือทำความรู้สึกอยู่ตรงกลางระหว่างคิ้ว เห็นนะ ที่บางองค์เพิ่นก็ใส่พองยุบ ให้จับเอาความพองยุบเป็นความรู้สึกตัวนั่น บางองค์เพิ่นใส่น้ำเย็น เพิ่นเอาความเย็นไปไว้ระหว่างท้องมัน แต่พวกเฮาฝึกไปฝึกไปก็ มันหังมีดอกเครื่องอยู่ของมันเองในตัวบุคคลผู้นั้น บางคนก็อยู่ตรงกลางระหว่างท่ามกลางอกก็มี บางคนก็ตรงหัว นุ่มนาบนุ่มนาบอยู่หัวนั่นแหละ แต่วิธีฝึกของเฮา จุดเริ่มต้น ขอให้มันเริ่มต้นได้ซะก่อน อย่าเพิ่งวางหม่องหั้นวางหม่องนี้ แล้วคอยเบิ่งมันเป็นไปนั่นแหละ หังสิจับจุดมันได้ดอก เมื่อจับจุดมันได้แล้ว มันหังมีเครื่องอยู่ของไผของมันดอก แต่อยู่ในที่สุดก็คืออยู่โดยตถาคตวิหาร อยู่แบบพระตถาคตเจ้า อริยวิหารก็แม่น เมตตาพรหมวิหารก็แม่น คือลมหายใจนั่นแหละ บ่มีหยังอีก ที่ง่ายที่สุดส่ำนี้แล้ว ถึงว่าทุกคนทำให้บ่อย ทำให้มาก ทำให้ชิน พวกนี้เมื่อทำการละเนี่ย เป็นผู้ไม่ตกต่ำเป็นธรรมดาเด้ การละหมายถึงตาย เอ้ย ก็ซ่าง เฮาสิเว้ายืนยัน เฮาสิเว้าอัน ให้มั่นใจอย่างหนึ่งว่าผู้ใดก็ซ่างตายในลมหายใจ บ่กลับมาเกิดก็แล้วกัน นี่แหม ตายในลมหายใจ เข้าใจคำว่าลมหายใจ มันบ่ฮู้เมื่อฮอด มันบ่ฮู้เมื่อคิงซ้ำเด้ มันบ่ฮู้เมื่อร่างกายซ้ำเด้ ถ้าคนอยู่กับลมหายใจได้ล่ะ บ่มีความรู้สึกทางกายซ้ำ ว่าร้อน ว่าหนาว ว่าเจ็บ ว่าปวด บ่มีเลยเด้ นั่นแหละ พูดตายยามใดมันบ่ได้คิดนั่นเลย มันต้องไปของมันเองดอกอันนั้น นั่นแหละ แต่ว่าทุกคนให้มั่นใจในลมหายใจนั่นแหละ เฮาเน้นหลักสูตรเดียว อานาปานสติ เบิดอยู่ในหั่น รวมเบิดในหั่นแหละ รวมเบิดล่ะ บ่ว่าสิอิหยังก็แล้วแต่แหละ เฮ็ดเอาในลมหายใจนั่นแหละ นะ เอา พอ